안녕하세요, 프레스입니다. 오늘은 체인 정렬을 마칠 때 체인을 조절하면서 정렬을 맞출 때 힘드신 분을 위해 좀 편한 체인 툴 하나를 소개시켜 드리겠습니다. 이 체인 툴 같은 경우에 이 스프로킷 대기어에 꽂아서 사용하시면 됩니다. 지금 체인 가드 때문에 위에서는 잘 안 보이고요, 바이크에 따라 밑에서도 꽂아서 확인할 수 있기 때문에 밑에서 꽂으셔도 상관없습니다. 편하게 보실 수 있게 위에 체인 카바를 벗기고 보여드리겠습니다. 이렇게 꽉 조여주시고요. 너무 세게 하실 필요는 없으니까요, 어느정도 힘으로 꽉. 잘못됐네. 바이크마다 차이가 있어서 이렇게 하면 스윙함에 닿아서 저는 반대쪽으로 하겠습니다. 이쪽 볼트를 풀어주시고 이거는 반대쪽으로 밀어주시고 반대로 됐습니다. 여기에서 딱 맞추시면 이렇게 엑셀 볼트부터 먼저 풀어주시고요. 이렇게 쉽게 체인 툴과 체인을 일직선을 맞춰서 정렬을 시키시면 됩니다. 초보자분 같은 경우에 특히 추천드릴 만한 제품 같고요. 이렇게 하시면은 거의 틀리는 경우가 없기 때문에 개인적으로 아주 추천드리는 제품입니다. 이상 프레스였습니다.